ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะภาค 6 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น ได้นำมาเตสน์หื้อญาติโยมตังหลาย ก่ำลังมาเถิงผูกตี้ 20 ถ้าเป๋นต๋อนก็ต๋อนนี้ 34 35 ต๋อนละ เพราะว่าธรรมเรื่องนี้ยาวปอควร เตสน์มาก็เมินนักแก่ยังบ่จบเตื้อ ก็ใก้ตี้จะจบละ เหลือแหมประมาณสี่ห้าผูก ก็จะอวสาน เรื่องราวในต๋อนตี้แล้วดำเนินมาเถิงตี้โพธิสัตว์เจ้านันทกุมาร หลังจากตี้ได้ปัดได้พรากกับปทุมไกรสร แยกย้ายกั๋นเพราะถูกยักษ์พันธเวศได้ลักปาตั๋วของสุวรรณไกรสรไป พอตื่นขึ้นมานันทกุมารก็เซาะหา ไปต๋ามป่าเขาหลืบดาวไพร ต๋ามฮ่อมห้วย ก็บ่ปบบ่ปะ เยียะจาใด ก็ต้องเตียวไปต๋ามป่าเขาไป เซาะหาไปจ๋นกว่าจะปบจะเจอ ส่วนปทุมไกรสร เตปาอาฮักก็ดั้นด้นหนตาง นำปาหื้อปิ๊กไปอยู่ปู๊นกับป้อฤๅษี ย้อนกล่าวเถิงนันทกุมาร เซาะหาสุวรรณไกรสร จ๋นกระทั่ง ดั้นด้นไปเถิงเมืองจักขิณนครปู้น ซึ่งเมืองจักขิณนคร ถ้าต้านตังหลายจ๋ำได้ ก็คือเมืองเก๊า เมืองเก่าของแม่ เมืองเก่าของป้ออุ๊ย ซึ่งถูกเหยี่ยวมาไล่มาจับสับกิ๋น จาวบ้านจาวเมืองต๋ายปะตกปะเสี้ยง จ๋นเป๋นเมืองฮ้าง เมืองร้าง ใผผ่านไปผ่านมานี้บ่ฮู้ เพราะมีต้นไม้ต้นหญ้าปกคลุม ประกอบกับปู่โสมเฝ้าทรัพย์ หรือเตปาอาฮักษ์ตี้เปิ้นปกปักฮักษา กั๋วคนอื่นจะมาฮู้มาหัน ไปปากั๋นขุดคุ้ย เอาสมบัติพัสถานแก้วแหวนเงินคำตี้มีอยู่ในผาสาทราชมณเฑียรนั้น อู้ง่ายๆ ก็คือเปิ้นบังต๋าไว้ เหมือนอย่างเฮาไป เหมือนอย่างตี้บางต้านบางคนไปเซาะขุด ไปเซาะขุมทรัพย์ขุมสมบัตินะ อย่างตี้เฮาได้เกยได้ยินน่ะ ถ้ำหั้นพ่อง วัดแห่งนี้พ่องเนี่ย แต่บ่ปะ ขุดจะใดก็บ่หัน หรือจะหันก็หันน้อย ทั้งๆ ตี้มีเปอะ เพราะเปิ้นมีคนเฝ้าคนดูแล แต่ว่าในก๋านนี้ โดยบุญญาบารมีของโพธิสัตว์เจ้านันทกุมารจะได้มาโผดมาผาย ฟื้นฟูบ้านเมือง เตวบุตรเตวดาก็เปิดม่านบังต๋าออกหื้อโพธิสัตว์เจ้าได้ฮู้ได้หันว่า เออ อันนี้เป๋นบ้านเมืองฮ้างโล หันผาสาทเก๊า ผาสาทแก้ววิมานคำทรุดโทรมไปพ่อง ก็เลยเข้าไป ไปตรวจตราตรวจสอบผ่อต๋ามในห้องในหอ ในผาสาทต่างๆ ก็ได้ไปฮู้ไปหันกระดูกก๋องโก้ก๋องโกศ ก็มากึ๊ดพิจารณาว่า เออ อะหยังเกิดขึ้นกับบ้านกับเมืองนี้ บ่ลังจะเป๋นโรคฮ้ากา ฮ้าลงบ้านลงเมืองกา หรือมีบ้านอื่นเมืองอื่นมาฮบมาผาบ เข่นฆ่าฟันแตงกั๋นกา จ๋นจาวบ้านจาวเมืองต๋ายหมด เมื่อฮู้จาอี้ก็เลยใจ๊เวทมนต์คาถาตี้ป้อฤๅษีได้พร่ำสอน หรือตี้ได้ฮ่ำเฮียนมาจากสำนักครูบาอาจ๋ารย์ต่างๆ ก็เอานิ้วจี๊ จี๊กระดูก พอจี๊กระดูกขึ้นไป ปรากฏว่าตัดกระดูกของป้อพญาจักขินะ พร้อมกับแม่พญาเตวี ตี้ต๋ายไปเหลือก้ากระดูก ก็ปิ๊กฟื้นคืนมา มีร่างก๋ายก๋ายาดังเก่า พอดีฟื้นขึ้นมา เจ้าพญาจักขินราชกับมเหสี เมื่อได้ฟื้นขึ้นมาก็มาแปลกอกแปลกใจ๋ว่า เออ เฮาต๋ายแล้วบ่ใจ้กานี่ แล้วเดี๋ยวหยังปิ๊กฟื้นขึ้นมาเหมือนฝัน จากนั้นก็ได้หันใส่โพธิสัตว์เจ้านันทกุมาร ก็ยกมือไหว้มือสา แล้วก็อู้จ๋ากั๋น ในเรื่องราวต่างๆ พญาจักขินะก็ไขกำอู้จ๋าเรื่องราวลำดับเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นหื้อกับโพธิสัตว์เจ้าได้ยิน ได้ฮู้ ได้ทราบ อันนี้เป๋นเรื่องราวจ๋ำปาสี่ต้นในต๋อนก่อนตี้อาตมาภาพได้เตสน์เตสนาจบไป วันนี้ก็มาฟังกั๋นต่อว่า หลังจากตี้พญาจักขินะปิ๊กฟื้นคืนมาคืนชีพมาแล้ว และได้มาปบมาปะกับโพธิสัตว์เจ้านันทกุมาร เรื่องราวจักเป๋นจาใด ขอเจื้อเจิญเจริญปอน ญาติโยมสาธุชนทุกท่าน ติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต๋นลำดับล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตังสุตวาราจา ส่วนพญาจักขินราช ฟังเจ้าน้อยนาถบุญนา ได้ไขจ๋ากล่าวอู้ ก็ขวาดฮู้สัพพันว่า บ่ใจ้ใผแต๊ใส่ เจ้าหน่อไท้กุมาร แม่นเป๋นหลานโคตรเหง้า ลูกนางหน่อเนาปทุมมา เจ้าปาลาหูแล้ว ใจ๋ผ่องแผ้วยินดี ตังนางเตวีน้อยนาถ ตังอำมาตย์เสนานางกัญญา หนุ่มเฒ่าต่างแวดเฝ้าองค์คำไข ยังกำอ่อนอ้อยมีบ่น้อยหลายประก๋าน ต่างเจยบานโจมจืนปีติตื่นยินดี ต้าวผู้มีจักขินราช เจ้าผาสาทผังกา ก็ขอหน่อปุทธาบุญใหญ่ ได้ไปจี้ใส่ญิงจาย อารมณ์ต๋ายหลายแหล่ ดูกองแผ่ถมนา ตังสัตว์นานาถ้วนหน้า คือจ๊างม้างัวควายหมูหมาหลายเป็ดไก่ หื้อได้ฟื้นคืนมา หน่อปุทธาบุญกล้า บ่ได้จ๊าเร็วปาน ได้ผายพันฟั่งเฝ้าลงจากดาวผังกา มีเสนาหนุ่มเฒ่าตังเต้าเจ้าหอขวาง หากนำตางจี้จ้องไปรอดต้องลานหลวง ดูกปันป่วงหมากเต้ากอง ผ่อเต้าดอยผา หน่อปุทธาบุญใหญ่ก็จี้มือใส่บาดเดียว หันรีบเร็ว บ่จ๊าคนตั๋วหน้าญิงจาย สัตว์ตังหลายมวลหมู่ อันหมู่หมู่เมื่อมอน เหลือหลอแต่ขอนดูกไว้ ก็ฟื้นได้ตันต๋า มีกัญญาดังเก่า บ่แผกเบาเดิมอ่อน เจ้านครน้อยใหญ่ อันฟื้นได้คืนมา เขาสังกาจุผู้คะนิงอยู่ในใจ๋ ดังหลับไปแล้วตื่น บ่แจ้งจื้นเหมือนฝัน เขาปากั๋นมาเฝ้าแวดล้อมเจ้าบุญมี กับเจ้าปุรียศใหญ่ แล้วน้อมไหว้วันตา ไขขีญาถามเหตุ หื้อเสี้ยงเขตสงสัย เจ้าหอใจ๋จักขินราช ก็โอกาสไขจ๋า หื้อประจาน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมี เจ้าปุรีมวลหมู่กั๋นได้ฮู้ความใน ต่างมีใจ๋โจมจื้น ปีติตื่นยินดี อัญจุลีตั้งเกล้านบน้อมเจ้าจอมควร แล้วปากั๋นโห่ฮ้อง ย่อมือซ้องสาธุก๋าน กล่าวกำหวานอ่อนอ้อย มีบ่น้อยนานา ไหลกั๋นมาแวดเฝ้า ตังหนุ่มเฒ่าญิงจาย เจ้าบุญผายยศยาว ก็ต้านกล่าวไขจ๋า หื้อประจามวลหมู่ปอกตี้อยู่ไผมัน เขาปากั๋นจื้นย้าว โห่ฮ้องเซ้ายินดี แล้วลาหนีคืนสู่ยังตี้อยู่เกหา ส่วนสัตว์นานาน้อยใหญ่ แล่นขวักไขว่หลวงหลาย จ๊างปังปายฮ้องแสน ม้าก็มาเตนแล่นนันเนือง โยธาเรืองโห่ฮ้องสนั่นก้องปุรี ไพร่ไต้มีมากเต้า เป๋นดั่งเก่าเดิมอ่อน จักขิณนครใหญ่กว้าง อันห่างฮ้างเมินมา หลายวสาขวบเข้า ย้อนฮุ้งเฒ่าเบียนขวี ก็จ๋ำเริญดีจุสิ่ง เข้าน้ำยิ่งปัจจัย จุมไพร่ไต้ใหญ่น้อย ต่างจื้นจ้อยเจยบาน ย้อนสมปานอันใหญ่แห่งเจ้านาฏไท้ หน่อโปธิญาณก็มีหั้นแลนา ตี้นี้จักว่านานา จะเล่าเถิงฮุ้งเฒ่าสองตั๋ว เป๋นเมียผัวกู้สร้าง อยู่ในป่ากว้างดงนา ได้บินมาจากห้องปะเตต้องดงดาน รอดจักขิณนครใหญ่กว้าง สับกิ๋นจ๊างปังปาย ตังคนญิงจายน้อยใหญ่ ดังกล่าวไว้แต่ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า เต อุโภ เสนา จิรัง วเน วสิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ตนทรงศีลใสบ่เศร้า ส่วนฮุ้งเฒ่าสองขากั๋นนี้ลา คืนสู่ยังตี้อยู่แดนมัน ก๋างดงตันป่าเศร้า หลายขวบเข้าวสา สัตว์ดงหนาน้อยใหญ่ ฉิบหายไขว้ดงดาน คือกวางฟ้านแรดจ๊าง บ่หลอค้างแดนใด ฮุ้งจังไรตั๋วใหญ่ ฮ้อนแสบใส้เหลือหลาย มาใคร่ต๋ายกล้าพราก หื้อป๊นจากเครื่องกา ก็มรณาบ่ได้ เหตุว่าแก้วกุญใหญ่ใสสี มีรัศมีวะวู้ ยังตั้งอยู่บนหัว หากเขตตั๋วฮุ้งเฒ่า บ่หื้อเข้ามรณา ฮุ้งปะลาตังกู้ จึงกล่าวอู้จ๋ากั๋นว่า ควรเฮาพลันอย่าจ๊าออกจากป่าไพรสน ไปเมืองคนเต้ต้อง แดนเขตห้องไกลต๋า กิ๋นหมูหมาเป็ดไก่ คนน้อยใหญ่ญิงจาย บ่หื้อหาปอหื้อหายฮ้อนต๊อง แล้วจึงลุเลีย แล้วรีบบอกห้องเร้ารากั๋น เจียรจ๋าเมี้ยนแล้วก็กลาดแคล้วพายผ่าน รีบเร็วปานบ่จ๊า บินขึ้นฟ้าเวหาวิบากมาจ่องกอง ก็มารอดห้องเมืองจักขิณปุรี หันคนมีมากเต้า เป๋นดั่งเก่าเดิมมา มันโสมนัสสาหลายแล บินพัดแผ่เววน เปื้อลงกิ๋นคนน้อยใหญ่ ต๋ามกึ๊ดใฝ่ใจ๋หมาย ก็มีหั้นแลนา สัพเพ นครวาสิโน อันว่าเจ้าเมืองหนุ่มเฒ่าหันฮุ้ง บาปเศร้าปาลา บินไปมาวาดว้า อยู่บนฟ้าเหนือหัวเขา ยินกลัวตั๋วดาวโห่ ฮ้องไห้เศร้าเนืองนาน ต่างผายพานแล่นกว่า ใจ๋ปันบ่าเววน แล่นสะสนสะสู่ ผ่อเป๋นหมู่เป๋นสาย ตังงัวควายจ๊างม้า เต้นแล่นกว่าสะสน โกลาหลอันใหญ่เกิดขึ้นไขว้ปาลา จุมเสนาหนุ่มเฒ่าฮู้เงื่อนเก๊าความใน ก็เร็วไวพร้อมหมู่ ขึ้นไปสู่หอคำ ย่อมือต่ำหว่างเกล้า ไหว้เต๊าเจ้าปาลา ตังหน่อปุทธายศใหญ่ หื้อฮู้ไขว้ต๋ามมี หน่อมุนียอดซอย ก็ตอบถ้อยกำไป ว่าดูราเสนา ในน้อยใหญ่ สูอย่าได้เคืองใจ๋ เฮาจักไปรบผาบกับฮุ้งหยาบกาลี อันเบียนขวีไพร่ราช หื้อกร้อยกราดหนีไป นาก็ไกลกล้าพดออกไปอยู่นอกสถานตี้ กลางจานผาสาท ผ่ออากาศไปบน หันฮุ้งทาโลน ตังกู้บินเวียนอยู่ผัดผ่าน หน่อจอมท่านบุญใหญ่ก็น้อมไหว้อธิษฐาน ว่าขอฮุ้งสามานหยาบจา ตกสู่นาปัฐภี อย่าดับอินทรีย์ม้วยม้าง หื้อกระด้างตังตั๋ว เหลือแต่หัวค้างไว้ ขออย่าได้มรณา หน่อปุทธาอธิษฐานแล้วก็สวาดมนต์แก้วเตรียมใจ๋ จี้มือไปบ่จาตี้ ฮุ้งหยาบกล้าปาลา หันตันต๋าแต่โสด ฮุ้งฮ้ายโหดพ่ายโผง ก็ตกลงไหว้วองตี้นอกห้องปาลา คนนำหน้าน้อยใหญ่ไปฮู้ไขว้ความใน ยินตกใจ๋หลายแหล่ บ่เว้นแว่ญิงจาย เหตุกั๋วต๋ายคว่ำหน้า ย้อนหันฮุ้งกล้าลงมา ฮุ้งปาลาตังกู้ ก็ตกสู่ปัฐภี ก๋ายาอินทรีย์กระด้าง บ่ม้วยม้างเมื่อมอน มันสั่งหอนหลายหลาก ต่างออกปากจากกั๋น ว่าอัศจรรย์แต๊เล่า เฮาอยู่ป่าเศร้าดงนา ตุ๊กข์เคืองกาหลายหลาก ย้อนกั้นอยากอาหาร จึงจากดงดานสถานเถื่อนทอง มาสู่ห้องเวียงใจ๋ ย้อนหมายใจ๋ใฝ่อ้าง จักกิ๋นจ๊างปังปาย ตังญิงจายน้อยใหญ่ ตังเป็ดไก่หมูหมา บัดนี้หนามารอดเถิงตี้จอดเมืองบน ปอยมาโดนอาเปต ตกจากเขตเวหา มีแข้งขากระด้าง ไปสมใฝ่อ้างคะนิงหมาย รอยเจ้าบุญผายยศใหญ่ ฤทธีใจ๋สามาน มีสมปานหลายแหล่ อาจผาบแป๊เล้ารา เฮาจึงกล้ากรอยกลาด ดั่งปีกหักขาดเสียต๋น ตกมาโดนต่ำไต เจ็บปวดไขว้ก๋ายา ฮุ้งปาลาบาปเศร้า พงตานเล่าจากกั๋น เจ้าจอมขวัญนันตราช ก็จากผาสาทหอใจ๋ รีบเร็วไวไปสู่ ตี้ฮุ้งตังกู้ตกมา แล้วเจียรจากล่าวถ้อยว่า ดูราฮุ้งถ้อยดงไพร เป๋นสันใดสูเจ้าใจ๋บาปเศร้าอธรรม มากระตำหยาบจ๊า ไล่กาบกว้ากิ๋นคนสัตว์ไพรสนหลายแหล่ มีจุแง่ดงไพร เป๋นสันใดละไว้ บ่เซาะไส้เอากิ๋น สันใดบินมาสู่ยังตี้อยู่เมืองเฮา หรือกวางเมาปั่นบ้า จึงไหว้หน้าบินมา จุ่งใค่จะบอกเล่า หื้อฮู้เก๊าต๋ามมี ฮุ้งกาลีดาด ฮุ้งกาลี ดังก่อกล่าวอู้ไขจ๋า ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงป๋าย หื้อเจ้าบุญผายยศใหญ่ ฮู้ ฮู้แจ้งไขว่ อาจุอันอันแล้ว ใค่ปันตันต่อว่า ข้าแด่เจ้าหนอบุญนา ข้าสองขานี้ใส่ฮ้อนเดือดไหม้เหลือหลาย ย้อนใคร่ต๋ายกล้าพราก หื้อป๊นจากตังผาน เหตุว่าแก้วเจียงคานตังกู้ อันติดอยู่บนหัว หากอาเขตตั๋วตูข้า บ่หื้อคว่ำหน้าเมือมอน ตูอาวรณ์ค่ำเจ๊า ใคร่ปะเจ้าต๋นบุญ ทรงกุณมากกว้าง อาจจักมั่งเฮาต๋าย เฮาจักถวายยกยืน โดยใจ๋จื้นยินดี ยังแก้วมณีผาเสริฐ เตจะเลิศนำหน้า บัดนี้นา มารอดปะเจ้ายอดบุญผาย เฮาขอถวายหน่วยแก้วเหล่าเลิศแล้วใส่สี แก่เจ้าบุญมียศใหญ่ ได้สืบไว้แตนไป ขอเร็วไวอย่าจ๊า จุ่งรีบฆ่าเฮาต๋าย หื้อสมหมายมักใฝ่ อันกึ๊ดไว้เมินมา บัดนี้แด่เต๊อะ หนอปุทธายอดซอย จึงตอบถ้อยกำไป ว่าดูราฮุ้งดงไพรป่าเศร้า เฮาบ่ข้าเจ้าเอาของผิดต๋ำนองแต่ก่อน เจ้นปู่หม่อนสอนปัน เยียวกำตันตอบสาย หื้อฮ้อนฮ้ายเครื่องขี ตกอเวจีฮ้อนเดือด บ่ฮู้เหือดคืนวัน เฮาจักฟันค่ำฆ่า ยังสัตว์ลุ่มฟ้าใดๆ ฮุ้งดงไพรตั๋วเฒ่า ฟังกำเจ้าใค่ปัน จึงปากั๋นตอบถ้อยว่า ข้าแด่เจ้ายอดซอยบุญนา จุ่งขุนนาอย่าจ๊า หื้อตู๋ข้าบำวาย ตู๋บ่หมายเป๋นโต้ษ อันฮ้ายโหดอธรรม บ่หื้อเป๋นกำบาปฮ้าย จักตอบสายต่อโจ๋ร ขอจ้วยต๋นตู๋ข้า ได้คว่ำหน้าเร็วปาน แม่นเจ้าจอมขวัญยศใหญ่ จักห้ามไว้สันใด ฮุ้งดงไพรตังกู้ ก็ยังขออยู่สันเดียว ว่าขอเจ้าเร็ว อย่าจ๊าจุ่งรีบฆ่าเฮาต๋ายแล้ว ฮุ้งไพรป่ากว้างอันเป๋นกู้สัง เมียผัวก็น้อมหัวเข้าใก้ ตี้พระบาทไท้หนอมุนี ว่าขอถวายแก้วดีบ่เศร้า ว่าขอถวายแก้วอันดีบ่เศร้า หื้อแก่เจ้าบุญนา หนอปุทธาน้อยนาถ คะนิงขวาดเล็งหัน ว่าฮุ้งดงตันไพรเภท หากเสี้ยงเขตสังขาร หน่อโพธิญาณฮู้แล้ว ก็จี๊นิ้วแก้วไปไหว้ แก้วดวงใสก้ามาก ก็หล่นจากบนหัวฮุ้งสองตั๋ว หยาบจ๊าก็คว่ำหน้าบัดเดี่ยว เจ้าก็เหลียวคืนสู่ยังตี้อยู่หอใจ๋ เอาแก้วใสวิเศษอันฮุ้งเผดยอถวาย หื้อต๊าวบุญผายจักขินราช ตังอำมาตย์เสนา มีนำหน้ามวลหมู่ ได้พร่ำฮู้และหันก็มีหั้นแลนา เมื่อนั้นพญาจักขินราช ตังอำมาตย์โยธา และประจามวลหมู่ก้าอันอยู่เวียงใจ๋ แดนขอกสีมา พ่องหันกับต๋าเป่งปอย ยามฮุ้งถอยกาลี ดับอินทรีย์มวยมอดตกลงตอดเหนือดิน พ่องได้ยินต้านอู้กำเล่าสู่เถิงหู ว่าเจ้าบุญจูตังนา ฆ่าฮุ้งหยาบจ๊ามรณา เข้าโสมนัสสาจุผู้ บ่ว่าอยู่แดนใด จาวเวียงใจ๋น้อยใหญ่ พร้อมหน้าไขว้หญิงจาย ยอมือถวายตั้งเกล้าไหว้เซิ่งเจ้าจอมขวัญ แล้วปากั๋นโห่ฮ้องสนั่นก้องนันเนือง อยู่ดงดอนป่าเสากับป้อเจ้าละสีกาละดี เมียนไขว้ก็ผาสุดได้บุตรา มีลักษณะผาเสริฐงามล้ำเลิศเหลือคน บ่เร่ร่อนร้องไห้จ๋ำเริญใหญ่ เหลียวไวโรคาภัยพยาธิบ่ต้องปาดกายา ยามผาสูตรมาเมียนแล้วก็มีธนูแก้วเตียมใจ๋ กับสลีกั๋นใจ๋เถียนกล้า ผากฏต่อหน้าบัดเดี่ยว นางสมชะเหลียวผู้เป๋นแม่ สัตตาแผ่เล็งหัน อัศจรรย์บ่น้อย กึ๊ดคะค้อยในใจ๋ ว่าลูกสายใจ๋หน่อเนา สมปานเก่ามีหลาย ดาบคมผายเตียนกล้า ผากฏต่อหน้ามาจู ตังธนูผาเสริฐก็บังเกิดมีมา ลูกสายต๋าน้อยนาฏเตี้ยงเตจะอาจเหลือคน นางต๋ามนผู้เป๋นแม่ ลักกึ๊ดแผ่คะนิงใน ลวดมีใจ๋จมจื้นปีติตื่นยินดี ส่วนละสีผู้เฒ่าหันหลานหน่อเนาคำจาย มีใจ๋ผายจมจื้น จิ่งใส่จื้อยื่นนามมาก่อน แก้สายผู้ทอนอ่อนน้อยว่า เจ้ายอดซอยสุวรรณไกรสร ส่วนสายสมรแม่เจ้าอันโศกเศร้าเมินมา ย้อนได้กล้าปัดพรากเว้นเสียจากผัวขวัญ กันได้หันลูกเต้ามีอยู่เฝ้าเตียมตน ความกังวลไม่มากก็ก้อยขาดบังเบา อดบรรเตาเอาไม้ กึ๊ดใจ๋ใคว่เป๋นคราว แป๋งใจ๋ยาวตั้งต่อ เลี้ยงยังหน่อบุตรา โดยผาลาลูกไม้นับอ่านได้หลายปี๋ เจ้าบุญมีน้อยนาฏ ฮู้ฉลาดจบท่องกับตังกองวิเศษสาตรเปทนานา อันต๋าภาษาผู้เฒ่าหากบอกเล่าสอนใจ๋ ผญาไว้องอาจฮู้ฉลาดบัดเดียวก็มีหั้นแลนา อเถกะติวะสัง ยังมีในวันนึ่งไส้ เจ้าหน่อไท้กุมารก็จะขานตันต่อถามนางหน่อมารดา ว่าข้าแด่แม่สายต๋า เป๋นเจ้าป้อคณิเล่าเป๋นผาย หนีไปตี้ไหน เนิ่นจ๊าตั้งแต่ข้ามีมา บ่หันปิต๋าตี้ไว มาอยู่ไก๋ปายไหน เป๋นสันใดต๋นป้อบ่หื้อลูกน้อยหน่อเล็งหัน หรือจอมขวัญเจ้าแม่นำข้ามาแต่แดนไก๋ ขอจะไขกล่าวอู้หื้อได้ฮู้ต๋ามมี นางสมสะหลียอดซอยฟังลูกน้อยไขจ๋า อดน้ำต๋าบ่ได้ อกเอาไม้ปานไฟ จึงจะไขบอกเล่าตั้งแต่เก๊าเถิงปลาย โดยปริยายถ้วนถี่ บ่มีตี้สังก๋า หื้อบุตต๋าหน่อไท้ฮู้เจียงไขว่จุประก๋าน ก็มีหั้นแลนา โส กุมาโร อันว่าเจ้าสุวรรณไกรสรกุมารนั้นไส้ ฤทธีใหญ่ จะฤทธีใหญ่ใจ๋หาญ อาจสยองสารบ่จา ขึ้นสู่ฟ้าไปบน ฮู้เวทมนต์องอาจ จบสิบปราสาทนานา มีเตจาบ่ผ่อน มักสอดบ่อนดงตัน เป๋นนิรันดร์จะใจ๋ บ่เว้นไว้วันใด ตางตี้ไก๋และไก๋ เตียวสอดไขว่ทิศา เอาสัตว์นานาป่ากว้าง คือว่าจ๊างราชสีห์ ตังเสือหมีแรดสู พร้อมตังหมู่กวางฟาน เป๋นปริวารเตียวต้อง แอ่วเถื่อนทองดงตัน ยามตะวันค่ำลา จึงว่ายหน้าขึ้นมา นำบุปผาดอกไม้มาน้อมไหว้ ราศีรอดยามดี ผู้เจ้าก็ลาเจ้ามารดา ตังต๋าปะสาบุญใหญ่ แล้วเข้าป่าไม้ดงไพร กั๋นต๋าวันใสตกต่ำ จักมืดค่ำจ๋นต๋า จึงคืนมาตี้เก่า ดังนี้เล่าจุวันวัน ราศีหันยินหลาก จึงออกปากจะถาม โดยกำงามอ่อนอ้อยว่า ดูราหลานน้อย คำจายเจ้าผันผายเตียวต้อง ล่าเถื่อนทองดงตัน จุวันวันนี้ไส้ ไปตางใด ไปตางใต้หรือเหนือ เจ้าบุญเหลือน้อยหน่อ จึงตันต่อไขกำ ว่าแอ่วดงดำป่าไม้ บ่เว้นไว้วันใด ตางตี้ไก๋และไก๋แอ่ว เล่นไขว่ทิศา เอาสัตว์นานามวลหมู่ ไปเป๋นกู้เดินดง กั๋นต๋ากั๋นว่าค่ำลง บ่ายจายจึงมาจักไหว้คืนมา ต๋าปะสาผู้เฒ่าฟังหลานเล่าต๋ามมี จึงไขว่าตี้ต่อถ้อยว่า ดูรา หลานน้อยสายใจ๋ ยามเจ้าไปสอดป่าแอ่วเล่นล่า ไพศาลอย่าไปหนวันออก เถิงจะลอกดอยผา เยียวยักษ์ขาหยาบหาย เตียวต้องพ่ายมหันต์ มันจักผ่านเยียบได้ใส่ถุงใหญ่ปาไป ยักษ์ต๋าใสหลายแหล่อยู่เต๋มแผ่ดงดอน ตังทิพยธรใจ๋กล้าจักกุมกว่าปานี อันตรายมีหลายหลากจุสิ่งหากเปิงกลัว เจ้าอย่าหนัวแอ่วเล่น จุ่งหลีกเว้นต๋ามกำ เจ้าทรงธรรมกล่าวอู้หื้อหลานฮู้จุอันอันก็มีหั้นแลนา อิตานิ อสมาลายะ ปวัตติง วัณณะยิสสามิ ตี้นี้จักวรรณนาจะเล่าเถิงนางหน่อเนาอสมาลา กั๋นหน่อพุทธาธิราช ลากลอยกลาดไปเมินนาน นางนงคราญนาฏไทยก็ผาสุดได้บุตตา มีก๋ายะองอาจพรรณพิราชเปิงแป๋ง ฤทธีแห่งใจ๊จ๊ายามเจ้าหน่อลาบุญมี ผาสุดมีเมียนแล้วก็มีธนูแก้วเตียมใจ๋กับสลีกั๋นใจ๋เตียนกล้า ผากฏต่อหน้าสัพพัน ดั่งเจ้าจอมขวัญอ่อนน้อย ลูกนางยอดซอยปทุมมาไกรสร สายสมรแม่เจ้าหันลูกเต้าสายต๋า มีลักขณะผาเสริฐเครื่องติ๊บเกิดเตียมต๋น บ่เล่ร่อนร้องไห้จ๋ำเริญใหญ่เร็วไว ก็มีใจ๋โจมจื้น จิ่งใส่จื้อยื่นยอปาน แก่จอมขวัญนาฏไทยว่าเจ้ายอดซอยอัสราชกุมารว่าอั้นก็มีหั้นแลนา โสกุมาโร อันว่าอัสราชกุมารนั้นไส้คืนใหญ่ได้เร็วปันปี๋ เดือนวันปันรอดต่อเต้ารอดหลายปี๋ ทรงฤทธีองอาจดั่งยักษราชใจ๋หาญ อาจสยองสานขึ้นฟ้าบ่ได้จ๊าเร็วปัน ฮู้เจิงฝันรบหาบโดยอานุภาพกงธนู อันจะเกิดจูต่อหน้าและดาบกล้าคมใส ย่อมสยองไปจากห้อง แอ่วเถื่อนทองดงตัน เป๋นนิรันดร์จะใจ๋ บ่เว้นไว้วันใด ลางเตื้อไปเป๋นกู้กับโดยหมู่ยักขา ข้ามดอยผาดันป่า ลางเตื้อกว่าเดียวดาย มักอุบายค้านต่อ ถามเถิงป้อปิต๋า ว่าเจ้าดาข้าแด่แม่มารดาเป๋นเจ้า ป้อข้านี้เล่าเป๋นใผเป๋นสันใดเนิ่นจ๊า บ่หันหน้าโพดมา เป๋นยักขาหยาบฮ้าย อยู่ต่างค่ายไพศาล หรือเป๋นคนโลกใต้ หรือแม่ไท้สายต๋านำข้ามาจากห้องคงเขตต้องเมืองใด ขอแม่ไขบอกกล่าวหื้อฮู้ข่าวต๋ามมี นางเตวีผู้เป๋นแม่ก็กล่าวแก่จะไขหื้อสายใจ๋ลูกเต้าฮู้เงื่อนเก่าต๋ามรายเจ้าบุญผายน้อยหน่อ ถามหาป้อตังวัน กึ๊ดผายพันเซาะสอดหายังยอดปิต๋า พิจารณาคืนล่องบ่ฮู้จ้องตางไป อกปานไฟไหม้มาดอยู่ผาสัตว์ใสสี เป๋นตุ๊กขีบ่เหือดฮ้อนไหม้เดือดเหลือหลาย จิ่งผันผายสอดล่า บุญดันป่าตังวันก็มีหั้นแลนา อัฏเฐกะติวะสัง ยังมีวันนึ่งไส้ เจ้าหน่อไท้อัสราชกุมาร สยองสารไวว่องออกจากห้องผังกา เถิงดอยผาสูงใหญ่ก๋างป่าไม้ดงเขียว ก็ลงเตียวสอดล่า บุญดันป่าดงรี ยะถาและมียามใดดังอั้น ตะตา ในกาละยามนั้นจะเล่า อันว่าเจ้าสุวรรณไกรสร ก็อาวรณ์กึ๊ดใคว่ว่าเจ้าตี้ไวละสีไขวตี ไขวตีห้ามไว้บ่หื้อได้ไกลกลาไป ทิศาวันออก ต้านจี๊บอกเป๋นหมาย ว่ามียักษ์พรายพงเพตเต๋มจุเขตดงดอน ตังทิพยธรอาจกล้า มักกุมกว้าปานี้ หันจักมีเป๋นแก่น หรือบ่แม่นต๋ามกำ แดนดงดำป่าไม้ เฮาสอดใคว่ตังวัน บ่เกยหันยักษ์กล้ามาต่อต้าวันใด เฮาควรไปแลผ่อหื้อแจ้งต่อสายต๋า เจ้าบุญนากึ๊ดแล้วก็ลาแม่แก้วสายใจ๋ สยองไวว่องไปข้ามเถื่อนทองดงหนา เถิงดอยผาสูงใหญ่ก๋างป่าไม้ดงไพร ก็ลงไปบ่จ๊าตัดสองหน้า อัสราชกุมารก็มีหั้นแลนา ส่วนอัสราชกุมารหน่อเนาอยู่ป่าเซาดงดอน หันสุวรรณไกรสรหน่อลาเหินจากฟ้าลงมา ตัดกองต๋าส่องหน้า ก็โขดกล้าปานไฟ ไขกำไปต่อถอย ว่าดูราเด็กน้อย อ่อนอ้อยอุ้มมือ เป๋นดังฤๅนั้นโสด มึงฮ้ายโหดอธรรม บ่แยงย้ำนับหน้า เหินจากฟ้ามาจูข้ามหัวกูแต่กี้ จุ่งหลีกลี้หนีไก๋กั๋น บ่ไหวย้ายบาทเตี้ยงกรอยกลาดมรณา กั๋นใค่จะกล่าวแล้วก็ถือดาบแก้วเตรียมใจ๋ รีบเร็วไวเข้าใก้ ยกดาบไว้ดาบฟัน เจ้าจอมขวัญต๋นองอาจ คือเจ้าน้อยนาฏสุวรรณไกรสร บัดเดี่ยวต่างคนเร็วบ่จา เข้าต่อต๋ามผจญ ต่างบ่โหนป้ายก๊าน บ่สะต้านไปได้ ดาบคมใส่ฟาดฟาด บ่ต้องบาดอินทรีย์ ลายเจิงมีตังกู้ ต่างผาบสู้ฟันกั๋น เถิงตะวันบ่ายจ๊าย ต่างก็ป้ายถอยหน ตังสองคนหิวหอด จึงยังจอดเซาแลง หน่อจอมแป๋งหนุ่มเนา คือว่าเจ้าอัสราชกุมาร จึงจะขานต้านต่อซึ่งเจ้าน้อยหน่อสุวรรณไกรสร ว่ากูบ่รอนป้ายก๊าน บ่สะต้านฟันแตง ก้อยหอม กวนหอมแป๋งไว้ก่อน แล้วปอกบ่อนไพมัน เถิงยามวันผู้เจ้า ก้อยปอกเต้าขึ้นมา ตัดดงหนาตี้นี้ ไผอย่าลี้ไกลกลา จุ่งรีบมาตี้เก่า แล้วก็มาตั้งเก๊า แต่งฟันกั๋นจากั๋นเมี้ยนแล้ว สองหน่อแก้วบุญนา ก็ไกลกล้าคืนสู่ยังตี้อยู่ไผมันก็มีหั้นแลนา เต ปะกะมิตวา สะกันธานัง สัมปัตวา อันว่ากุมารตังกู้กั๋นฮอดตี้อยู่ไผมันก็ไขปันกล่าวอู้หื้อแม่ฮู้ต๋ามมี นางเตวีแม่เจ้าก็มาถาม ลูกเต้าสายใจ๋ไปฮบไผนั้นไส้ กลางป่าไม้ไพรสน เป๋นลูกคนลูกหล้า หรือเป๋นลูกยักษ์กล้าดงนารี อยู่ราชธานีเตศตอง หรืออยู่เถื่อนทองดงดอน น้ำมะก่อนเจื้อเผ่า เป๋นลูกเต้าเจ้าใด หน่อจอมไตรอ่อนน้อย จึงตอบถ้อยไขจ๋า บอกมารดาแม่เจ้าว่า เด็กนั้นเล่าดูงาม บ่ตันถามหื้อฮู้ว่าเป๋นลูกเผ่าผู้เจ้าใด หันกลางไพรต่อหน้าก็ต่อต้าแต่งฟัน นางจอมขวัญผู้แม่ก็กล่าวแก่บุตตาว่า เถิงวันมาผูกเจ้ากั๋นปอกเต้าไปจู จุ่งถามดูหื้อถี่หื้อเสียงตี้สงสัย อย่าเลวไวรบผาบเก้นขนาบเอาต๋าย เยียวเป๋นสายปี้น้องจักตุ๊กข์โศกต้องตวยมา นางโสภาหนุ่มเนากับลูกเต้าจอมขวัญ ต่างจากกั๋นตอบถ้อยมีบ่น้อยนานา ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลูนรุ่งเจ๊า สองหนอดเนาเด็กขา ก็ไกลกล้าไวว่องออกจากห้องไผมัน สยองปันบ่จา ขึ้นสู่ฟ้าไปบน เถิงไพรสนบ่เศร้า ตัดตี้เก่าวันวา ก็ลงมาบ่จา สองหนอดลาจอมขวัญ มาเร็วปันต่างกู้ พร้อมหน้าอยู่ต่อต๋า เจ้าบุญนาอสราช ลูกนางนาฏอสมาลา จึงไขจ๋าต้านต่อ เซิ่งเจ้าหน่อสุวรรณไกรสร ว่าดูราเด็กดงดอนป่าเศร้า มึงนั้นเล่าเป๋นใผ จื้อว่าสันใด นั้นไส้อยู่ป่าไม้ดงนา หรือปะลาเตศตอง คงเขตห้องเมืองใด อยู่แดนไกลหรือใก้เขต เต๊าไท้ได้จา จุมวงศาป้อแม่ มีจื้อแต๊ว่าสันใด จุ่งจะไขกล่าวจี้หื้อแจ้งถี่ต๋ามราย เจ้าบุญภายต๋นองอาจ คือเจ้าน้อยนาฏสุวรรณไกรสร ก็ย่อก่อนตั้งเกลาไหว้คุณป้อแม่เจ้าสองขา แล้วไขจ๋าบอกเล่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแล บ่เว้นแว่บทใด หื้อเจ้าสายใจ๋อสราช ฮู้แจ้งขวาดต๋ามมี แล้วไขว่าตี้ต้านต่อถามเจ้าหน่ออสราชกุมาร ว่าดูราเด็กดงดานป่าไม้ มึงนั้นไส้เป๋นใผ จื้อสันใด จุ่งกล่าวหื้อฮู้ข่าวเร็วปัน สองจอมขวัญป้อแม่ตังเฒ่าแก่ต๋านาย วงศาสายปี้น้องอยู่แห่งห้องแดนใด จุ่งรีบไขกล่าวอู้หื้อกูฮู้บัดเดี่ยว เจ้าคำเขียวอสราชเตจะอาจหนานำ ก็ไขกำกล่าวจี้หื้อแจ้งถี่จุประก๋าน เจ้ากุมารตังกู้ต่างได้ฮู้หันใสว่าบ่ใจ้ใผต่างห้อง เป๋นปี้น้องเดียวกั๋น จึงวางธนูปาน บ่จ๊าสัตว์ดาบกล้าเสียต๋น รีบเร่ร่นเข้าใก้กอดกั๋นไว้ บัดเดียวก็มีหั้นแลนา เมื่อนั้นสุวรรณไกรสรหน่อเนา จึงตรัสเล่ากำหวาน ซึ่งอัสสกุมารผู้น้อง ว่ากั๋นยังกริ่งข้องสังกา ปี้จักปาไปสู่ยังตี้อยู่แดนไก๋ ถามสายใจ๋แม่เจ้า เตี้ยงฮู้เก๊าต๋ามมี ตังป้อละสี บุญใหญ่หากฮู้ไขว้เดิมมา สองบุญนาปี้น้อง อู้ตัดจ้องกำกั๋น ก็เร็วปันบ่จ๊า สยองขึ้นฟ้าบัดเดียว รีบปอกเหลียวคืนสู่ยังตี้อยู่ผังกา แห่งมารดาแม่เจ้า คือนางหน่อเนาปทุมมาไกรสร กลางดงดอนป่าไม้ ตี้จิ่มไกลอสมศาลา แห่งตาปสาทต๋นวิเศษ จบแจ้งเปตทรงญาณ สองกุมารหน่อแก้วไปฮอดแล้วเร็วปัน ก็ปากั๋นน้อมไหว้ ซึ่งนางนาฏไทยปทุมมาไกรสร สาลีบังอ่อนหนุ่มเนา หันลูกเต้าบุญผาย ปาเด็กใจ๋อ่อนอ่อนน้อยอ่อน มาจากบ่อนแดนไก๋ ยินสงสัยหลายหลาก จึงออกปากจะถามด้วยกำงามจื้นจ้อย ว่าดูราลูกน้อยสายใจ๋ เป๋นคนใดนั้นนี้เล่า อันลูกเต้าปามา กลางดงนาเถื่อนทอง ประเทศตองไพศาล ไก๋เมืองคนหลายแหล่ เจ้าจวบแต่แดนใด จุ่งจะไขกล่าวจี้หื้อแจ้งถี่ต๋ามลาย เจ้าบุญผายน้อยหน่อ ก็ตรัสต่อกำจ๋า ไขขีญากล่าวอู้หื้อแม่ฮู้จุประก๋าน นางนงคราญยอดซอย งามจื้นจ้อยปทุมมาไกรสร ฟังสายผู้ทอนโลกไขปาน อกเป๋นขวัญเอาไม้ อุ้มเจ้าหน่อไท้อัสสราชกุมาร ไขกำหวานร่ำถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา จ๋ำปาสีต้นก็บังคมสมเร็จเสด็จ ก็ได้ฟังพระธรรมเตสนา จ๋ำปาสีต้น ผ่านป๊นไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 37 เมื่อหั้นนักแก่เน่อ 30 กว่าต๋อนยังบ่จบเตื้อ เรื่องราวในต๋อนนี้ ตึงสองกุมารปี้น้อง ลูกของอัสสมาลา ลูกสองของปทุมมาไกรสร ได้มาปบมาปะกั๋นแล้ว ทีแรกปะกั๋นบ่ฮู้จักกั๋นก็สู้รบปรบมือกั๋น ก็เดี๋ยววันพูกก็ก้อยฟังว่าตี้มาตี้ไปเป๋นจาใด ได้เกิดมาเป๋นปี้เป๋นน้องกั๋น มาปบมาปะกั๋น เรื่องราวจะเป๋นจาใดวันพูก ตุ๊ลุงก็จะได้เอามาสรุปหื้อญาติโยมตังหลายได้ฮับฟัง เปื้อตี้จะหื้อมันเบี่ยงบ่ายปะติดปะต่อไปในต๋อนต่อไป ถ้าสรุปวันนี้วันพูกลืมละ เออ ตะวาเถิงไหนก่อ เนี่ย มันจะบ่ม่วน เฮาต้องฟังไปเป๋นต๋อนเป๋นต๋อน แล้วก็เก็บแกะก้อนไก๊เอาสาระแก่นสารเน่อ โดยเฉพาะ ปี้ออกท้องน้องออกทัด ก็หื้อมีความฮักความเอื้ออาทรอินดูตู่กั๋น บางเตื้อก็ป้อเดียวกั๋นอาจจะต่างแม่ บางเตื้อก็แม่เดียวกั๋นอาจจะต่างป้อ เหมือนอย่างตึงสองกุมารเนี่ย ป้อเดียวแต่คนละแม่ แต่เมื่อฮู้ความจริงก็บ่ได้รังเกียจเดียดฉันกั๋น มีความปฏิพัทธ์ฮักใคร่กั๋น อันนี้แหละเป๋นสิ่งสำคัญญาติโยมตังหลาย บางครอบครัวต่างป้อต่างแม่กั๋นบ่ถูกโล่งโป้งกั๋น เกลียดจังกั๋น อิจฉาต๋าฮ้อนกั๋น อันนี้จะไปเอามาใจ๊ อย่างตุ๊ลุงเกยบอก หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน เฮามีจะได้จงภาคภูมิใจ๋ในสิ่งตี้เฮามีอยู่นี่แหละ จะมีความสุข บ่ต้องไปทะเยอทะยานหยัง หันเปิ้นมีจะไปอิจฉาตวยนวลเปิ้น ป่อยเปิ้น เพราะบุญบารมีของใผของมัน อันเนี้ย ญาติโยมตังหลาย เฮาเป๋นปี้เป๋นน้อง น้องบ่สบาย น้องได้ฮับความตุ๊กข์ยาก ปี้ก็ต้องจ้วยดูแลผ่อกอย ปี้บ่สบาย น้องก็ต้องไปดูแลผ่อกอย และตี้สำคัญนั้น มีกี่ปี้กี่น้องก็ต๋าม ต้องอุปถัมภ์อุปถากป้อแม่ผู้มีพระคุณ สมัยก่อนย้อนหลังไป สิ่งเหล่านี้ฮู้หันตลอด เมื่อ 30-40 ปี๋ตี้แล้ว ความกตัญญูฮู้คุณ ก๋านฮักปี้ฮักน้อง ลองเอาไปอู้ผ่อหมู่เดียวกั๋น อายุสัก 50 ป๋ายนี่นะ จะฮู้ลอ เล่าความเก่าความหลังกั๋นนี่นะ โอ้ ต๋อนไปโฮงเฮียน ปี้จะต้องคุ้มครองน้อง ผ่อน้อง เลี้ยงน้อง เปลี่ยนกั๋นไป จ๋นใหญ่มา แต่สถานการณ์ปัจจุบันนี้ บ่ค่อยมีละ สิ่งเหล่านี้ มีแต่จะอิจฉาต๋าฮ้อน อิจฉาคอยนวลกั๋น ปี้ออกท้อง น้องออกป๋าย ถัดกั๋นมา บ่ถูกบ่โล่งกั๋น โดยไปหันเอาปุ้น ทรัพย์สินสลิ่งคาร เข้าของสัมปติเป๋นหลัก อันนี้ผิดใจ๊บ่ได้เน่อ อันนั้นมันเป๋นสมบัตินอกก๋าย ต๋ายแล้วก็เอาไปตวยบ่ได้ ป้ออาจจะหื้อแม่นัก อาจจะหื้อลูกคนนั้นนักหน้อย หื้อคนนี้น้อยๆ ก็สุดแล้วแต่เปิ้น ตี้เปิ้นหื้อเฮามานักตี้สุดก็คือ นึ่งสมอง สองตี๋น สองมือ นักเหลือสมบัติพัสถานก่อน ถ้าเฮามีผญา มีปัญญานะ ตี้ดินมอกไฮ่นี่บ่ต้องเดือดฮ้อน เพียรพยายาม หนักเอา เบาสู้ เก็บประหยัดมัธยัสถ์ บ่สุรุ่ย บ่สุร่าย รับประกั๋นได้ สำเร็จ สำเร็จ สำเร็จกู้ราย แต่ได้มา 100 จ่าย 150 แปะกิ๋นแหม ผ่อนแหม ขี้คร้านแหม บ่ต้องไปถามใผ มันตึงบ่หลวย บ่ต้องไปเอานางก๊วก บ่ต้องไปเอาเตียนครูบาตี้ไหนมาต๋าม มันตึงบ่หลวย อันเนี้ยฝากไว้กับญาติโยมตังหลายเน่อ ปี้กั๋นน้องกั๋น เมื่อฮู้เข้าใจ๋กั๋น ก็หื้อมีความฮักเอื้ออาทรต่อกั๋น น้องอาจจะรวยหน้อยก็จ้วยปี้พ่อง ปี้อาจจะรวยหน้อยก็จ้วยน้องพ่อง เอี้ย เปิ้งปะอาศัยกั๋น ยามใดยามนึ่ง มันตึงได้มาหากั๋น ก็ฝากไว้กับญาติโยมตังหลายเน่อ ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ วันนี้ใผเกิดวันนี้ก็ขอหื้อมีความสุขก๋ายสุขใจ๋ตวย ตลอดจ๋นป้อออกแม่ออกศรัทธาผู้ติดต๋ามฮับฟัง อยู่ดีมีสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง